สบายดีพี่น้อง มื้อนี้ก็มาพบพ้อกันอีกคือเก่า โทรศัพท์ก็ฮ้างแหน่ บ่ฮ้างแหน่น้อง จักว่าเป็นอิหยัง มันถึง 4 นาทีเอง มันตัดเอง วิดีโอน่ะแหมพี่น้อง สบายดีเด้อพี่น้องเด้อ ที่มากดติดตามให้เป็น 30 กว่าคนแล้ว พี่น้อง ก็บ่มีอิหยัง นี่ฝนตกมา 9 โมง 33 เนาะพี่น้องเนาะ ฟ้าแดดก็ใจดีดีเนาะ มันสิเป็นนำจั่งใดก็บ่จัก แต่ว่างัวก็กินหญ้าจั่งซี้ ก็บ่มีหยังถ่ายให้พี่น้องเบิ่ง ก็มีแต่ถ่ายงัวนี่ล่ะพี่น้อง งัวก็กินหญ้า ช่วงนี้ก็สิหน้าฝนก็เปอะเปื้อนแหน่จักหน่อย พอแล้วก็ เฮ้ย กล้าม มึงไปเด้อ มึงเห็นบ่ เป็นจั่งใดน้อพี่น้อง ทั้งสวิตเซอร์แลนด์ ทั้งประเทศใด ทั้งประเทศลาว เป็นจั่งใดแหน่น้อ ขอบใจหลายๆ เด้อ ที่กดไลค์กดแชร์ให้ กดติดตามให้ หาได้เงินนำเพิ่น มึงจะไปไสน่ะบุญน่ะ เอา เฮ้ย มันสิย่างไปกินข้าวเขาก่ำเด้พี่น้อง นำบ่ทัน บ่มีหยังให้เบิ่ง ก็มีแต่เบิ่งงัวนี่ล่ะพี่น้อง สาวเลี้ยงวัวหน้าแหมแก้มใหม่ก็เบิ่งแต่งัว มึงเด้อ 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 กูสิลำให้เพิ่นฟังก่อน เพิ่นบ่ขอมาก็สิลำนี่ล่ะ เฮาบ่มีแนวใดให้เพิ่นเบิ่ง เดือนนางก้มกราบไหว้ สารภาพความผิดพ่อเอ๋ย ทำลงไปบ่ทันคิด ว่าสิเป็นดอกแนวนี้ ย้อนสามีกินแต่เหล้า เมามาหาแต่เรื่อง เที่ยวขอเงินจนว่าเกลี้ยง บ่มีได้ใส่กระเป๋า แม่นสิมีลูกเต้า นายสิงห์บ่สนใจ ลูกเกิดมาบ่มีไผสิซอยสู้ดูเลี้ยง แม่นเสบียงหรือข้าว บ่พอกินนางหิวเมื่อย เมื่อยหาบของตลอดมื้อ เงินสิใช้ก็บ่มี เหตุการณ์เป็นจั่งซี้ จั่งสับเปลี่ยนบุตตา ลูกเกิดมา ย้านเขาทุกข์ ดังฉันดอกเคยพ้อ จั่งได้ย่อแยงเท้า ทั้งสองสลับเปลี่ยน ถอดเอาเหรียญออกไว้ จั่งเอาเท้าดอกเปลี่ยนแทน ทำลงไปเพราะยากแค้น เพราะเป็นห่วงลูกของโต ใช้กามอนและไกรภพ ลูกพระองค์ทั้งสองเท้า ลูกของสาวเดือนน้อย เพิ่มลาภเอ้ยแม่ลอกคอ อยลูกของแม่ ไก่พบเอ้ย โชคชะตาแท้แท้ เนาะท้าว จงอภัย เอ้ย เมื่อยพี่น้อง